ބަސް ތިމާ ނުވިކޭ އޮޑި ދިރުނބާކޮޅަށް ގޮސް ނޭރުމަށް، ވިސްނަމުން ގެންދާށެ ހޭލުންތެރިވެގެން އަދު ދުނިޔެއަށް. ހެޔޮ ބަހެއް ބުންޏަސް އެ ބަސް ނާހާ އުޅޭ ފަދަ މީހަކަށް، ހެޔޮ މަގެއް ދައްކަން އުޅުނަކަސް އަލި މަގެއް ނެތް އެކަމަކަށް. އަމަލުތައް ހެޔޮ ކަންމަތީ ބައްޓަން ކުރަން ތަކުރާރުކޮށް، ހަމަ ތެދެއް ބުނެ އެނގުމުގެ ނެތް ބޭނުމެއް ޖައްބާރަކަށް. ތެދު މަގެއް ދައްކާދިނަސް އެކަމާ ދެކޮޅުވާ މީހަކަށް، ތެދު މަގެއް ފެންނާނެ ދުވަހެއް ނާދެޔޭ އަލި ވިލުމަކަށް. ހެޔޮ ނަސޭހަތް އަޑުއަހަން ކަންފަތް ނުދޭ ފަދަ މީހަކަށް، ހެޔޮ ނަސޭހަތްތެރިވުމުގެ ނެތް މާނައެއް މި ބުނީ ތެދަށް. ހަރުދަނާ އީމާންކަމެއް ނެތްނަމަ އެފަދަ ބަޔަކަށް ވެދޭ ދަރުސަކުން ނުކުރާނެކަން މަންފާވެރިވަމުން ދޭ ހިތަށް.